가시죠. 장모아, 하늘이 언제 와? 포근해진 날씨에 부산은 완연한 봄입니다. 봄을 알리는 뭐야, 왜 이렇게 따뜻해? 오늘같이 날씨 따뜻한 날 집에만 있을 수 없죠. 오늘 이수를 한번 챙겨볼까? 1997년 출시 이후 처음으로 리뉴얼 됐대요. 그러면 이 술을 안 챙길 수가 없겠죠? 그러면 오늘 이 스카츠블루 위스키와 함께 봄철 캠핑을 한번 떠나볼게요. 가시죠. 바로가 가자. 자몽아, 조금만 기다려. 알았지? 언니 말 피칭하고 올게. 안녕하세요. 유튜버이시죠? 네, 맞아요. 본 것 같아요. 아, 그래요? 예. 감사합니다. 딱 해보니까 보고 아, 기억나네. 여기 오신 거예요? 네.
자몽아, 하나. 자몽아, 뭐해 거기서? 일로 와. 이리 와. 이리 와. 아이고. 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 아이고 이뻐. 아빠 자몽아. 그치? 요즘에 인스타에서 위스키로 초콜릿 만드는 게 엄청 뜨더라고요. 그래서 오늘 저도 이 스카치블루 21년으로 도전하려고요. 드디어 오늘 위스키 초콜릿을 한번 만들어 보네요. 진짜 스카치블루 덕분에 더 고급진 디저트가 완성될 것 같아요. 너무 기대되네요. 그 다음에 마지막으로 넣을 위스키 사용해봅시다.
진짜 좋다. 이렇게 완성이 됐는데 이게 냉장고에서 찰흙처럼 변할 때까지 좀 기다려야 돼서 냉장고에 넣고 올게요. 햇살 진짜 좋다.
세상에 진짜. 나중에는 그 회사 너무 운동만 하거나 회사는 이제 연락할게 또. 오늘 쉬어. 아이고 잘 먹네.
이번에는 스카치 블루로 토닉 워터 섞어서 하이볼 먹을 거예요. 스카치 블루 하이볼. 오. 맨날 캠핑 와서 소주 먹다가 오늘 고급진 위스키 먹으니까 확실히 다르네요. 캠핑장 와서 너무 맛있어가지고 홀쩍홀쩍 마시다 보니까 벌써 이만큼이나 마셨어. 이게 거의 40도거든요? 와, 진짜 시리얼처럼 생겼다. 강아지용 시리얼. 여기 먹어. 캠핑의 하이라이트는 뭐니뭐니 해도 맛있는 음식과 술이죠. 스카치블루 21년이랑 캠핑을 함께 했는데 오늘 캠핑이 완전 완벽했어요. 날씨도 따뜻했고 위스키 향까지 좋아가지고 요리에도 넣어 먹고 초콜릿에도 먹고 그 다음에 이제 토닉워터에도 타 먹고 니트로도 먹어보고 온더락으로도 먹어보고 다양한 방법으로 위스키 제대로 즐겼네요. 진짜 깊고 풍미로운 맛이 나거든요. 근데 이 맛과 향이 그냥 탄생한 게 아니죠. 스카치블루는 1997년 전설적인 마스터인 블렌더 빌리 워커의 손에서 탄생했습니다. 지금까지 그 맛을 쭉 이어오고 있어요. 아직 캠핑의 밤은 깁니다. 혼자지만 오늘 이 위스키와 함께 조금 더 밤을 제대로 즐겨보려고요. 가지고 왔어요. 아까 만든 위스키 초콜릿.
위스키 초콜릿 오늘 처음 만들어 먹었는데 위스키가 초콜릿에 이렇게 잘 어울릴 줄 몰랐어요. 위스키를 왜 먹지 했는데 이 향 때문에 먹는 것 같아요. 저 이제 오늘부터 위스키만 먹을 것 같아요. 와, 이 향 어쩔 거야. 어머니 산책 갈까? 가자. 철수 완료. 토핑님들, 저는 지금 집에 왔어요. 캠핑 끝나고 집에 오자마자 씻고 이제 집들이 준비하려고요. 그 전에 오늘 캠핑 갔다 남은 위스키 하이볼로 한 잔 만들어서 드링킹하고 집들이 요리 한번 만들어 볼게요. 가시죠. 응? 얼른 집들이 요리 한번 시작해볼게요. 가시죠. 맛있겠다. 오오오오. 제가 요즘 베이킹에도 빠져가지고 아까 치즈케이크 만들어 놨었거든요. 이거 이제 좀 식은 것 같아서 냉장고에 좀 넣어둘게요. 이거 탄 거 아니. 원래 바스크 치즈케이크는 위에가 좀 타야 돼요. 김치찜 하나 구이요. 짜잔.
이제 거의 준비가 끝나가요. 피디님들 모든 준비 끝났어요. 저는 집들이 잘 하고 올게요. 안녕. 그러면은 다음 영상에서 만나요. 안녕.